일몰 전선용 기울지 않은 것은 없었다. 지구축이 기울었으므로 우리는 기울 수밖에 없다는 것. 힘이란 것이 그랬다. 자꾸 몰아붙이는 것. 내가 너를 사랑하고 있다는 무게는 개량되지 않는다. 다만 무게 중심이 쏠리면서 금이 생겼고 틈으로 붉은 노을이 새어 나왔다. 나의 마음을 들었다 놨다 하는 당신은 나의 여왕. 미뚜루막에 걸어가는 자세. 해걸음에 당신의 그림자도 빛의 기울기에 따라 바깥으로 휘어 나아간다. 사선으로 비추는 어스름한 빛에 불신이 길어졌고 오해는 짙어졌다. 힘은 뭉쳤을 때 단단해진다. 느슨해진 관계를 주먹밥처럼 말고 있던 그녀. 해를 끌어내리는 것이 시간이라면 세상을 끌어내리는 것은 미움이다. 눈꺼풀에 기생하는 숙주 때문에 눈시울이 뜨겁다. 감정 눈꺼풀에 gota. 것으로 확신합니다. 눈꺼풀에 대충